హలో గైస్, వెల్కమ్ బ్యాక్ మై ఛానల్ మిస్టర్ నార్మల్ గేమింగ్ ఛానల్. హలో గైస్, ఎలా ఉన్నారు? అయితే బాగున్నారా అని అనుకుంటున్నాం. మనమైతే ఇప్పుడే సిఎస్ ర్యాంక్ సిఎస్తో స్టార్ట్ చేసాం. నేను కూడా సరిగ్గా చూడలేను. అరే అది నాకు లేక నాకు కమాన్. ఎవరిది దొబ్బింగా? నాకు తెలియదు అయ్యా. మా మిట్టు బ్రో అయితే చాలా అంటే చాలా బాధపడుతుంది గైస్, చాలా. ఓకే, మనమైతే ఏం చేసాం? 16 అయినా వచ్చిందా నాకు ఎంపిపోయారా నైనా. నేనైతే కింగ్ ఫిషర్ ఇచ్చిన. ఏడు దాకా నాకేంద్రా వెక్టర్ M1014. ఏ ఫాల్కాన్ అరే ఫాల్కాన్ మనోడిది. అరే యార్, అబ్బే యార్. సరే మష్రూమ్ ఉందిగా, కమోన్. ఎక్కడ్రా రే? రండ్రా చిచ్చాస్. భయపడుతున్నారా? వీళ్ళైతే భయపడుతున్నారేమో గైస్ నాకు తెలిసి. ఓ అరే కొట్టింది. అరే అయిపోయి. అరే అయ్యా కవర్లోకి వెళ్ళాలి అయ్యా. రే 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 అమ్మ, ఎంత ధైర్యం రా మీకు? అయిపోయారా నా కొండంగల్. దా దా దా, నీకోసమే వెయిటింగ్. దా నా కొడక, అయిపోయానురా. అరే యార్, MP5 గాయస్ అనవసరంగా MP5 తీయలేమని మీద డబల్ డ్యామేజ్ నింజా. ఇన్నైతే వదిలిపెట్టదు గాయస్. ఎవడో నింజా అంటున్నా, నింజాలేదు బొంగులేదు. నా ముందు ఎవరు వచ్చినా అయిపోతారా రే M5. చల్ తగ్గేదేలే. అంతే గాయస్, కాలిపిల్లి తగ్గేదేలే. నీ పన్ను పట్టి వస్తాను రా. అమ్మ అనవసరంగా రష్ అన్ని తీసుకోవద్దు గైస్, చెప్తున్నాగా మీకు. అనవసరంగా పైకి రష్ కొట్టారు అనుకో అయిపోతాం. వెళ్ళరా ఒకటి పైకి వెళ్ళండి రా స్పీడ్గా. మళ్ళీ వెళ్ళాలి సిద్ధం చేయకుండా, అప్పుడు బాగుంటుంది. ఏరే ఇన్ఫర్మేషన్ ఇచ్చావు కదరా వాళ్ళకి, నేను ఉన్నా అని. చీ నమ్మక ద్రోహి. అవును ఈడేడి కొంపేసి కింద ఉన్నారా ఏంటి గాయస్? డౌన్. నాకు తెలియదు, నువ్వు కొట్టినప్పుడు నాకు మండుతుంది. ఓడిని అమ్మ రే, కొన ముందు ఏదో ఒక్కటి పని చేయలేదు. డౌన్. ఓడి అమ్మ, ఈడు ఒకడు వచ్చింది. అయిపోయారా రే యార్? M10 అన్ని గుద్దలు పెట్టి గుద్దల కింద పెట్టి గుద్దలు గాజులు అయితే M10 తీసి అది తీసి వచ్చేస్తున్నాను నా వైపు. నాకు పీపుల్ వస్తుంది. కూల్ డౌన్ తగ్గేలే. నాడండి రాడే దండ్రా దమ్ముంటే ఇప్పుడు వచ్చి టచ్ చేసి చూడరా నాకు కొడక. అయిపోయాను రా రే, ఒక గ్లోల్ రా తోని బతుకుచడా. నాడండి రే, ఎవడాడు నన్ను గెలికినాడు? ఎవడాడు నా కొడుకు? అయిపోయాడు పన్ను పడకపోతే ఎవడు నీ అవ్వా. దండ్రా రే, నీకు ఇన్ఫర్మేషన్ ఇస్తున్నా నేను. గీనే ఉన్న దమ్ముంటే వచ్చి టచ్ చేసి చూపెట్టండి నా కొడకల్లారా. ఎంత ధైర్యం రే! నా టచ్ అవ్వండి, టచ్ సారీ రివైవ్. అది అరే ఇప్పుడు టచ్ చేయరా. ఇందాకే జోక్ అని, ఇప్పుడు సీరియస్. ఉడి అమ్మా రే నమ్మక ద్రోహి. అరే ఆగరా రే యార్. తూ రే చిల్రా మామ. M10
మమ్మీ కొడుతుండా మామా కమాన్ బ్రో గాయ్ ఏంటి అరే రే రే మీరు కానీ టిప్స్ అండ్ ట్రిక్స్ కావాలంటే కమెంట్ సెక్షన్లో అయితే కమెంట్ చేయండి కదా నేనైతే తప్పకుండా పెడతా ఎంత సేపు అయినా పర్లేదు మీకోసం ఒక రోజన్నా తీరుతా చూడండి గైస్ కావాలంటే అలాగే 1K సబ్స్క్రైబర్స్ అయితే చేసేసాను గైస్ నేను మీకైతే ఒక లైవ్ స్ట్రీమ్ అయితే పెడతా సబ్స్క్రైబర్స్తో ఆడడము మీరైతే నా లైవ్ చూసి మీరే జాయిన్ కావాలి గైస్ నేనైతే టీమ్ కోడ్ మీకైతే ఇవ్వలేను మీరు నా లైవ్ చూసి నేను టీమ్ కోడ్ అయితే ఇస్తాను ఆ టీమ్ కోడ్ చూసి మీరైతే జాయిన్ కావాలి గైస్ లేదంటే అంతే ఇంకా తప్పదు ఇది ఒక్కటనే చేయాలి గైస్ లేదంటే అంతే మన పరువు పోతుంది సరే ఇప్పుడు పరుగు అది ఇది ఎందుకని విన్ని మాట ఓడిని అమ్మ రే రే దా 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 ఒక్క నిమిషం కమాన్ ఎక్కడ రావాలి ఏడరా వచ్చింది అయిపోయినా అరే మామా గాయ్స్ మనమైతే సిఎస్ ర్యాంక్ ఆడినా నాకు అప్పుడే అర్థమైంది చి ఫుల్ బ్యాడ్ మోడ్లో ఉన్నా ఓకే చిల్ ఓకే గాయ్స్ ఇదే వాళ్ళ వీడియో ఈడ ఓడో లహరి అంట ఈయనైతే లహరి కాదు కదా కలారి పంపించాలి బా స్టార్ బోలే ఓకే గాయ్స్ ఇదే వాళ్ళ వీడియో యాంగ్రీ ఆన్ మీ ఓన్లీ చెత్త ఫ్రెండ్స్ తెచ్చుకున్నందుకు ఓకే బాయ్ గాయ్స్ బాయ్ అక్కడికి బాయ్ గాయ్స్ బాయ్ ఎమ్ము తెరీతో